인생을 다시 살리는 언어. 내 상처의 크기가 내 사명의 크기다. 62번. 인생 기상도. 창밖에 눈이 내린다. 인생에도 눈이 내릴 때가 있다. 때로는 비가 오고 천둥 번개가 치기도 한다. 가끔씩 예기치 않은 쓰나미가 밀려올 때도 있다. 사람이 사는 동안 늘 맑고 화창한 날씨만 보다가 가는 사람은 없다. 그런 다양한 날씨들이 합쳐져 전체 인생을 이루게 되는 것이다. 눈은 결국 멈추고 따뜻한 햇빛이 비출 것이다. 비도 결국 그치고 화사한 햇살이 비칠 것이다. 지금 겪고 있는 시련은 결국 지나갈 것이다. 내가 끝내 포기하지만 않으면 햇빛을 보게 될 것이다.